얘들아, 제가 오늘은 두어즈 상남자 도전! 컴퓨터 한번 해볼게요. 와, 분위기 벌써 달라. 빨리 들어와. 아! 삑. 아니, 이럴 수가. 뭐야? 어쩌? 뭐야 이거? 얘들아 살려주세요. 엉구리는 키가 뭐야지? 엉구리는 키... 저 오늘 컴퓨터 3일차밖에 안 돼서. 자, 이거 다 열어봐야지. 오케이, 가자고. 이거. 소리 켜요? 소리 좀 켤까? 소리 너무 작은데? 그래. 별로 안 무서운데? 뭐 다른 사람들은 옛날에 다른 사람들은 난리 쌩난리 고난난리 뭐 그렇게 치는데 안 무서운데요? 점프 못하네. 안 보이는 거는 좀 자제해 주세요. 저도 게임을 해야 되잖아요. 뭐야, 왜 이래? 저 여기 무조건 먹고 가야 되죠. 막공이 쿨파밍. 기쁜 머리보다 멍멍 기쁜 머리보다요. 그럼 입. 뭐 쉬운데? 이제 어떻게 나가요? 됐다. 우와, 하나다. 잠깐만, 뭐가 걸렸어. 왜 저러는 걸까요? 잠깐.
18번인데? 나 봤는데? 나 18번이라는 걸 봐버렸는데? 삐. 안 보여. 어쩌라고. 어떻게 나가? 어떻게 나가? 휴, 나가졌다. 나가는 키를 모르겠었어. 왜 화면이 어둡지? 뭐 오는 것 같은데. 엠부시 오나? 왜 안 열려요? 솔직히 이것만 해도 돼. 어디야? 야, 이거 무슨 방송? 뭐이씨. 뭐야? 나 정말. 있는 줄 몰랐지. 밴드 안 나와? 이거 컴퓨터로 하는 거라 저번에 있던 게 좀 알아봤거든요. 와, 마주쳤어 나. 유로 나가는 건가? 그래서 이렇게 유로 나가는 거네. 뭐니? 이 깜빡 꺼냈지. 응? 뭐야? 나 실수로 얻어버렸네. 잠깐만 여기서 좀 쉬다 갈게요. 여러분, 제가 잠깐 쉬다 왔어요. 다시 합시다. 기다리더라 시간 안 나오네요. 슬라이딩 알아봤다. 양초? 양초는 가져가야지. 이건 건데 솔직히 못 참잖아요. 여기서 왠지 시크 나올 것 같은데. 여기서 시크 나왔네. 나 컨트롤 못 하는데. 아니, 저 모바일로는 하거든요. 저 근데 컴퓨터로는 이거 처음 해봐요. 죽을 것 같아. 걸리면 끝이에요, 이거 잡아줘. 못 오죠. 어떡해. 진짜 무서워.
아이즈구나. 와, 나 딸피 됐어. 오늘 영상 여기서 완치비. 너 죽을 것 같아. 죽으면 안 돼. 아니, 치료해야 하잖아, 네. Shut up. 아, 늦었다. 아, 늦었다. 이씨. 아, 소리 별로 안 키워가지고. 진짜. 와, 설마 안 들어가 있냐? 야. 와, 좀 이건 아니다. 이렇게 끝내긴 아쉬우니까. 데드를 뭐죠? 이게 더 하고 싶은데. 5시. 뺑 나쁘지 않을 것 같은데. 드림코인가? 뺑룸 아닌가? 이 정도는? 진짜요? 전화. 진짜네? 진짜요? 사람이 좀 있는데. 그래서 그냥 노는 거 같은데. 여기서 그냥 노는 거 같아. 뭐 할 게 없는데? 나 갑자기 조르려고 오는 거 아니지? 호자. 만들었는데. 음. 왜 다시 들어갔다 오냐? 할 게임이 없어서 다시 들어갔다 나오는 거예요. 오버킬 나왔어요? 오버킬 나왔어요? 오버킬 나왔구나. 오버킬 한번 해볼게요. 진짜로. 난 진짜 안 배워도 되는데. 일단 하라니까. 달로 와! 저기 어딨어? Happy, happy, healthy. 아.
뭐 그렇게 잘 나왔는데? 잠깐만요. 얘들아, 한번 해볼게. 근데 진입자라는 게임이거든요. 사람이 제일 많았어. 게임인 것 같거든요. 일단 잠깐만요. 멀티플레이어가 뭐예요? 선택. 알아, 봐라, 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 안 봐, 안 봐, 안 봐, 안 봐, 안 봐. 아, 망고, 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 망고. 망고, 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 망고. 우망고, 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 우망고. 저희 곧 있으면 야구장 가야 돼서 빨리 할게요. 아이씨, read it. 아, 나 야구. 해볼게요. 아, 에? 제가 쫄보라고요? 왜요? 쫄보 아니에요. 왜 멀티플레이로 하냐고요? 아, 3명은 안 돼. 나가. 2명이서는 안 되니까. 아, 2명이서는 하고 싶은데. 야야야야야야야야야. 저희 강아지 우주를 갖고 있어요. 결국엔 저 혼자는 처음 해보니까 이제 한번 할게요. 이게 왜 로블록스 건 이어봤자 뭐 다 저 퀄리티겠죠. 응? 무슨 뜻인지 줄서로 4까지 봤어. 잠깐만. 절대 무서워서 그런 거 아닙니다. 요즘에 영상을 너무 안 올렸죠? 안 올린 이유가 있어요. 바로 할 만한 게임이 없어요. 잠깐만요. 얘들아,
다용지도 합시다. 이것만은 안 하려고 했는데. Shut up, family. 왜 안 움직여? 버그인가? 버그인가? 때로 family, 때로 day. 엄마. 여러분들 제가 오늘 이게 안 움직이지 왜? 아니 왜 이러지? 뭐를 눌러도 안 움직이네. 게임은 다 움직여지나? Shut up, baby, shut up. 여러분들, 망했다. 왜 이래? 버그거든요, 이게. 가끔 저한테는 안 움직여지는 버그가 있단 말이에요. 유튜브 찍을 때 이게 무슨 거냐. 뚜룬뚠뚠뚠 뚜룬뚠뚠. 이거 할까요? 나이프 아레나는 또 뭐지? 싱글플레이 되나? 오늘 잠시 어떤 일이 있었습니다. 여러분들 저 이제 가야 돼요. ESC도 눌러도 안 되냐 왜?